아침에 만나는 건강 주치. 안녕하세요. 한의사 권혁성입니다. 감기가 다 나았는데도 기침이 끊이지 않아 고생하는 분들이 많은데요. 특히 어린아이들의 경우 1년 내내 기침 때문에 약을 달고 사는 경우가 많습니다. 오늘은 기침을 어떻게 치료하고 관리해야 되는지 알아보겠습니다. 감기, 기관지염, 폐렴 등 급성질환으로 기침하게 되는 경우는 열과 함께 몸살기 등 전신 증상을 동반하기 때문에 적극적인 치료를 받으셔야 됩니다. 문제는 특별히 전신 증상 없이 3주 이상 기침하게 되는 경우입니다. 가장 많은 원인이 되는 게 비염으로 인한 후비루인데 코가 목 뒤로 넘어가서 목을 자극하게 되어 기침하게 되는 경우입니다. 만성 기침 환자의 10명 중 4명이 이 후비루 때문에 기침을 하게 됩니다. 밤에 자려고 누우면 기침이 심하고 항생제 등 병원 처방을 받아도 잘 낫지 않습니다. 이럴 때는 코를 치료해야 됩니다. 식염수로 코를 세척하거나 생강, 오미자를 차를 끓여서 마시는 것이 도움이 될 수 있습니다. 두 번째로 만성 기침의 가장 많은 원인이 기침형 천식인데요. 10명 중 3명 정도가 이 증상으로 인한 기침 현상입니다. 일종의 과민성이기 때문에 일반적인 감기 치료에 반응하지 않습니다. 면역력을 높이는 것이 가장 근본적인 방법인데요. 한의학에서는 정기존내 사불가간이라고 해서 요즘 증기를 높이는, 다시 말해서 면역력을 높이는 근본적인 방법이 이 방법에 해당된다고 말할 수 있습니다. 그 다음으로는 요즘 들어서 자주 보게 되는 유형인데요. 위식도 역류로 인한 기침입니다. 만성 기침 환자 10명 중에 2명이 여기에 해당됩니다. 많은 사람들이 위장장애로 인해서 기침을 하느냐 의아하게 생각하실 텐데요. 위산이 역류해서 식도를 자극하고 인후부를 자극해서 가슴이 뻐근한 통증이 있으면서 기침을 하게 되는 기침입니다. 이런 기침은 기침 치료보다는 위장 치료를 하는 것이 좋습니다. 굴껍질을 갈아서 드시면 도움이 됩니다. 한의학적으로 오랜 기침을 한다면 폐가 건조하다라고 판단하는데요. 폐는 심장을 싸고 있는 장기입니다. 폐는 수분이 충분해야 되고 그리고 또한 심장에 열을 식히고 호흡 기능을 잘 유지해야 하기 때문에 폐는 건조해서는 안 됩니다. 그래서 평소에 수분을 자주 섭취하고 습도가 잘 유지되어야 합니다. 그리고 맹문동, 오미자 같은 폐에 수분을 공급하는 약재들을 차로 꾸준히 드시기를 권유합니다. 그리고 기침의 하나의 팁을 말씀드리면 국화과의 하나인 선복화를 끓여서 그 증기를 간접적으로 쬐는 것입니다. 이때 주의해야 될 것은 직접 쬐게 되면 화상의 위험이 있기 때문에 주의하셔야 됩니다. 지금까지 건강주치 권혁성이었습니다.